안녕하세요. 반갑습니다. 박시연입니다. 저희 사무실에 있는 드라세라 드라코예요. 지금 요게 2m 한 30 정도 지금 대형인데요. 저도 이렇게 큰 것은 처음 보는데 보시는 것처럼 얘는 이게 우리나라 원산지가 아니다 보니까 뭐 이렇게 최저 온도 12도 이하로만 떨어지지 않으면은 생육하는 데는 지장은 없고요. 엄연 발생이 많이 되다 보니까 가정에서 키우시기 딱 좋아요. 대신에 이제 하나 뭐가 단점이냐면 동물을 키울 경우에는 약간의 이제 이게 독성이 있다 그러니까 그것만 이제 피해 주시면은 이거 한번 보세요. 저도 지금 이게 사무실이 아래층 사무실에 내려왔더니 너무 크게 있어가지고 깜짝 놀랐네요. 보시면 얘가 생육이 어떤 식으로 되냐면 뿌리가 이거 보이시나요? 이렇게 해서 뿌리가 이렇게 나요. 이 부분이 지금 잘려져 있다 보니까 여기서 이렇게 뿌리가 나가지고 자기 스스로 이제 생육하기 위해 가지고 지금 몸부림을 치는 것 같아요. 이렇게 큰 드라세라가 한번 보시고 물 같은 경우에는 건조했을 때 지금 보시면 아마 이게 너무 크다 보니까 지금 화분만 해도 한 1m가 넘는 커다란 지금 화분이거든요. 그렇다 보니까는 물은 주는 게 조금 이제 저희 사무실에서 좀 부담스러웠을 것 같아요. 제가 지금 이제 오늘 요거 이제 드라세라 드라코 요거 물을 한번 주고요. 건조했을 때 이게 바짝 말랐을 때 물을 주시면 되고 저기 보니까 10일 간격으로 말랐을 때 물을 충분히 주면 된다고 나와 있네요. 저도 조그만한 거 집에 있는데 그거 이제 동영상 한번 또 촬영해 가지고 한번 보여드릴게요. 감사합니다.